హాయ్ ఫ్రెండ్స్, డాగ్స్ని లేదా మీ పెట్స్ని యూట్యూబ్లో అమ్మాలంటే మా ఛానల్ వాట్సాప్ నెంబర్కి వీడియో పంపించండి. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే వెంటనే సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి ఫ్రెండ్స్. లెట్స్ స్టార్ట్ ద వీడియో. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఫ్రెండ్స్, ఈరోజు మీకోసం గుడ్ క్వాలిటీ హెవీ లాంగ్ కోట్ జర్మన్ షెపర్డ్ పప్పీ అనేది అమ్మకానికైతే తీసుకురావడం జరిగింది. ఈ పప్పీ అనేది ఓన్లీ వన్ ఫీమేల్ పప్పీ అమ్మకానికైతే ఉంది. పప్పీ యొక్క ఏజ్ అనేది 75 డేస్. ఇక పప్పీకి సంబంధించిన డీవార్మింగ్ అనేది కంప్లీట్ అయింది. ట్రాన్స్పోర్టేషన్ అప్ టు 50 కిలోమీటర్స్ అనగా 50 కిలోమీటర్స్ వరకు ట్రాన్స్పోర్టేషన్ ప్రొవైడ్ చేస్తారు. ఇక పప్పీ ఉన్న లొకేషన్ వచ్చేసి ఆంధ్రప్రదేశ్లో ఉన్న కడప డిస్టిక్లో కోడూరు మండలం అనే లొకేషన్లో ఈ పప్పీ అనేది అమ్మకానికైతే ఉంది. ప్రైజ్ అనేది 20K అనగా 20,000. ఇక పప్పీకి కావాలన్న వారు వీడియో కింద టైటిల్లో ఓనర్ నెంబర్ అనేది డిస్ప్లే చేయడం జరిగింది. ఓనర్కి కాల్ చేయండి, పప్పీని తీసుకోండి ఫ్రెండ్స్. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ, బై బై.